హలో అండి, వెల్కమ్ టు పోర్డిస్ కిచెన్ అండ్ వ్లాగ్స్. ఈరోజు తెలంగాణ స్టైల్లో చికెన్ కర్రీ ఎలా చేయాలో చూద్దాం. దానికి చికెన్ తీసుకోండి, కొంచెం కారం 1 టీ స్పూన్ కారం తీసుకోండి, 1 టీ స్పూన్ సాల్ట్ తీసుకోండి. ఇది 750 గ్రామ్స్కి చెప్తున్నానండి. ఒక 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకోండి, 1 టీ స్పూన్ గరం మసాలా, 1 టీ స్పూన్ ధనియాల పొడి వేసుకోండి. తర్వాత కొంచెం పసుపు వేసుకోండి, ఆయిల్ పోసుకోండి. బాగా మసాలాలు మనం ఏదైతే వేసుకున్నామో ఇంగ్రీడియంట్స్ అన్నీ నీట్గా చికెన్కి పట్టుకునేలాగా కలుపుకోండి. నీట్గా మ్యారినేట్ చేసుకోండి. దీన్ని ఒక 10 మినిట్స్ పక్కన పెట్టుకోవాలండి. దీనికి పెద్దగా ఇంగ్రీడియంట్స్ ఏం అవసరం లేదు. ఉప్పు, కారం, ధనియాల పొడి ఉంటే ధనియాల పొడి, గరం మసాలా అయితే గరం మసాలా, కొంచెం పసుపు వేసుకొని కలుపుకోవడమే. కానీ ఆయిల్ మాత్రం ఖచ్చితంగా వేయాలండి. ఆయిల్ వేసుకొని కలుపుకుంటే చాలా బాగా వస్తుంది. తర్వాత ప్యాన్ తీసుకోండి, దాంట్లో కొంచెం ఆయిల్ వేసుకోండి. నాన్ వెజ్జెస్కి ఆయిల్ కొంచెం ఎక్కువ వేసుకుంటే బాగుంటుంది, అది మీ ఇష్టం అండి. తర్వాత పచ్చిమిర్చి వేస్తున్నాను, తర్వాత ఆనియన్ వేస్తాను, బాగా కలుపుకోండి. ఆనియన్స్ బాగా వేగాలండి. కొంచెం కరివేపాకు వేసుకుంటున్నాను. ఆల్రెడీ మనము చికెన్లో కొంచెం సాల్ట్ ఆల్రెడీ వేసుకున్నాం కదా. ఈ ఉల్లిపాయలు ఉడకడానికి కొంచెం మగ్గడానికి కొంచెం సాల్ట్ వేస్తున్నాను. బాగా మిక్స్ చేసుకోండి. ఒక 1-2 మినిట్స్లో మంచిగా మగ్గుతుంది. తర్వాత మనం ఏదైతే మ్యారినేట్ చేసి పెట్టుకున్నామో ఆ చికెన్ ఇందులో వేసుకోవడమే. నీట్గా కలుపుకోండి దాన్ని. ఇప్పటివరకు ఎవరైనా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. వీలైతే షేర్ చేయండి, లైక్ చేయండి. మీరు ట్రై చేసిన తర్వాత కామెంట్ కూడా చేయండి. బెల్ ఐకాన్ కొట్టారనుకోండి, నోటిఫికేషన్స్ కూడా వస్తాయి. ముందు వ్లాగ్స్ కూడా రాబోతున్నాయి. ఇప్పుడు కాసేపు మగ్గిన తర్వాత మూత పెట్టేయండి. ఒక 5 మినిట్స్ మీడియం ఫ్లేమ్లో పెట్టండి. అప్పుడు ఏమవుద్దంటే చికెన్లో ఉన్న వాటర్ అంతా బయటకు వస్తుంది. ఆ వాటర్ అంతా బయటకు వచ్చిన తర్వాత ఇంకొక 5 మినిట్స్ పెట్టండి. ఆ వాటర్ అంతా వెళ్ళిపోయి ఇంకిపోవాలి. ఎందుకంటే చికెన్కి ఉన్న స్మెల్ అంతా పోవాలంటే దాంట్లోంచి వచ్చిన వాటర్ మళ్ళీ ఇంకిపోవాలన్నమాట. ఈ గ్యాప్లోనే అది ఉడికిపోతుంది నీట్గా. అంతే, ఒక 5 మినిట్స్ పెట్టుకుంటే అది ఇంకిపోతాయి. ఇంకిపోయిన తర్వాత మీకు ఎంత గ్రేవీ కావాలో చూసుకొని దాని సరిపడా వాటర్ పోసుకోండి. అంతే, చాలా సింపుల్ అండి రెసిపీ. కొంతమంది ఇందులో కొబ్బరి పొడి, గసగసాలు లాంటివి కూడా వేసుకుంటారు. అది మీ ఇష్టం అండి. కొబ్బరి పొడి వేసుకోవాలంటే వేసుకొని కొంచెం ఒక 2 మినిట్స్ ఉడికిస్తే సరిపోతుంది. వేసుకోవాలంటే వేసుకోండి, లేదంటే లేదు. నేను ఇక్కడ ఏం వేయట్లేదు. వాటర్ పోసిన తర్వాత ఒక 3-4 మినిట్స్ పెట్టాను. చూడండి, చాలా గ్రేవీగా చాలా బాగా వస్తుంది. సింపుల్గా ఉంది రెసిపీ కదా, ట్రై చేయండి. చాలా సింపుల్గా ఉంటుంది. బ్యాచిలర్స్ లాంటి వాళ్ళు ఉంటే మాత్రం చాలా సింపుల్గా చేసుకోవచ్చు. ఇది దీనికి కంగారు పడాల్సిన అవసరం లేదు. తెలంగాణ స్టైల్లో చికెన్ కర్రీ రెడీ అయిపోయిందండి. నేను బౌల్లోకి తీసుకొని సర్వ్ చేసుకోండి. ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. బెల్ ఐకాన్ని క్లిక్ చేయండి నోటిఫికేషన్స్ కోసం.